మనం ఈరోజు ప్యాన్ కేక్ చేయబోతున్నాం కదా అన్నయ్య. అవునా ఈరోజు మనం ప్యాన్ కేక్ చేయబోతున్నాం. నీకు ఎన్నో ఇంగ్రీడియంట్స్ తెలుసా? నాకు ఒకటి తెలుసు. అదేంటి? గుడ్డులు. ఓహో, నేను చెప్తాను చూడు. ఇది షుగర్ పౌడర్. షుగర్ ని గ్రైండ్ చేస్తే షుగర్ పౌడర్ వస్తుంది. ఇది వెన్న, మన నానమ్మ చేసింది కదా మొన్న. ఇది మైదా పిండి. ఇంకా ఇది అది ఇలాచీ. ఇంకా ఇది బేకింగ్ పౌడర్. ఇది గుడ్లు. అన్ని ఈక్వల్ క్వాంటిటీలో ఉండాలి, ఓకేనా? ఇది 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 ఇంకా ఈ కప్పుకు సరిపడే గుడ్లు ఉండాలి, అన్ని ఈక్వల్ ఉండాలి. అందుకే ఓకే, డన్. నెక్స్ట్ ప్రాసెస్ కింద గుడ్లు కొడదాం. ఓకే, నేను కొడతా. అరే గుడ్డు తీసుకున్నావు కదా, నీకు ఇంతకి పగలు కట్టడం వచ్చా? వచ్చి సుత్తితో. దీన్ని సుత్తితో పగలు కట్టరు, ఇలా కొట్టి నువ్వేం చెప్పొచ్చు. నేను జోక్ చేసా, నువ్వు సీరియస్ తీసుకో. నెక్స్ట్ అన్ని ఈక్వల్ క్వాంటిటీలో వచ్చినాయి కాబట్టి అన్ని కలుపుకోవాలి. గుడ్లు వేసుకోవాలి. ఇప్పుడు షుగర్ పౌడర్ నెక్స్ట్ మైదా పిండి కదా. మైదా పిండి అర్థమా? మెల్ట్ అయిపోయింది. ఎందుకంటే నేను తన ఎక్స్పీరియన్స్ మాకేముంది. ఎందుకంటే రోజు మా అమ్మ హెల్ప్ చేయమంటారు. అసలు రోజు మేము బట్ట మనుషులాగా అవుతుంది. అన్నయ్య ఇది మిక్స్ అయిపోయింది కదా. తిన్న ఇష్టమైన బేకింగ్ ఇంకా ఇది నాకు ఇష్టం. ఆచి పౌడర్, ఇలాచీ ఇప్పుడు కానీ నాకు దొరికింది. కిచెన్కి వెళ్ళి మన టేస్టీ ప్యాన్ కేక్ ప్యాన్ మీద నెయ్యి రాసుకున్నాం ఇక్కడ. లెట్స్ ప్లాన్. నెక్స్ట్ మూత తీసి ప్యాన్ కేక్ని రివర్స్లో తిప్పుకుని 2 minutes వరకు మళ్ళీ మూత పెడితే మనకి ప్యాన్ కేక్ రెడీ అయిపోతుంది. లెట్స్ ఈట్. తిందాం. ఓకే, నచ్చినట్టయితే ప్లీజ్ లైక్, సబ్స్క్రైబ్